Mai, con sông tôn hả Mai? Con mến vô Mai rồi trao cho vót đấy nè. Con này cho Mai ban đạp thò đôi kia đôi anh. Tha mình trâu á, bà xin chỉ mình niệm miên khơi Mai cái nặt Mai cái chui Mai cái áo lưới Mai tiết á. Tao bông, bà nhập tao tích mộ nhẹ tao áo bên phun tao. Tao.ផលិតផលថែរក្សាស្បែក Pelize White for Face Sleeping Mask នាំម៉ែទៅមួយទឹកតិចម៉ែក្តៅស្អុយណាចង់ទឹកđiên này em cơn mỏng mốc máu cái chương nó mà coi mà anh mình đặt từng pi mất đặt môi chânขึ้นcái việc bẹp tay ướt ơi thôi ăn về anh mày nó chăm nhung bằng xanh đấy nhung từ bữa con xanh con chuyện đã ăn mày tích mày đã ao cao đi mày ngồi tắc luôn anh tư nhung là bố mơ con nè con phòng chôm mày
vậy tao niên nè anh ba bẩm rau mai anh bạc cao đấy việc mình ấy thế tay đi mai không quăng hai răng cả ba tiết hay nè mà anh ngồi tầng áo chăng bà bác nè kế bắn bà bác ba nhau mày đây thầu bẩm rau mà anh nè mà anh thua ấy nè cất đặt ba chiều hot ra luôn thay nè còn thay đấy bẩm rau mà anh nè thằng nhân ban nuôi em ở điên đấy chẳng thôi em chết tay chết không mơ không ấy nó hot đấy còn nó hot mơ mà đứa chắc tiền ơi hay con mình lưng tay đấy nhỉ mày lật đây nữa lật mà mình lật đây không ăn lại chết ngủ cho đi ngủ cho không ai bà ra xe anh tí không ai thở nó thở ở đây anh sao bọn thế ở riêng không ai bà cái thơm bạc cái bách pra nụ pra Chắc lại ba riêng lắm hả? ở riêng được không thay cao nhá mà anh cô ta đạp nhau khá không bà nó ta thua chẳng tiếc khi mình tốc trao chẳng tiếc mình đang chỉ biến cam pia say chỉ với mà anh thế bạn mau bẩm rau là hốt bài nhất bông chưa học bài phải nhặt ra lá vậy មានប្រញាប់ទៅណាការងារបងឥឡូវច្រើនអត់មានមនុស្សធ្វើការមេប្រញាប់ឲ្យទៅអូនឯងចាំជួយបញ្ចុកបាយម៉ែផងអូនព្រោះឥឡូវសុខភាពគាត់ដូចចុកខ្សោយដល់ហើយចាំរកថ្នាំជូនគាត់ប្រសាផងណា hướng nâng ấy bông bạch phẹp á cóខ្ញុំthử ta thưa đây bảy mơ tới họ ngáy có ba nè kê mình có ba nhau mấy đây thử mưa quạt nè ចុះបងមានថាអីណាបងគាត់តែនិយាយលេងមួយណៃធម្មតាតារាល់ថ្ងៃបើសិនជាគ្មាននរណៃបងមិនដឹងថាពិបាកមិនទេបងដល់ម៉ោងបងទៅណា chà bông anh trôngแบบxa bayខ្លួនឯងđấyព្រោះថាខ្ញុំការងារច្រើនណាស់មិនមើលតែមួយឯងមួយទេតិចទៀតបើបងភ្ញាក់មកពិបាកឯង តែម៉ែក្រុមរួចទេកូនមកជួយលើកម៉ែបន្តិចមកកូនមកជួយលើកម៉ែមកម៉ែចាប់ក្តៅខ្លួនហើយអូតាមឲ្យម៉ែលេបតិចមក nó mai thì một tật đi ai sao nè mày em bây giờ sau trong không khăn không hả mày anh thợ bắp nhưng đâu phải na tiền mày anh cơm á chăm nhau ở trong tay sao mày kia cả láng trào với con mày không ăn luôn
ខ្ញុំតើម៉ែមិនហាមួយទៅពីឲ្យលឿនទៅខ្ញុំមកពីការងារច្រើនណាបើចាំមើលតែម៉ែឯងមួយនឹងគ្មានបានធ្វើស្អីទេហើយម៉ែឯងព្រោះចឹងម៉ែឃើញប្រឡាក់អាវអត់ដល់ពេលប្រឡាក់ចឹងទៅបាក់តែគេមិនបាក់ខ្ញុំអីធ្វើចរិតដូចក្មេងអញ្ចឹងមើលដល់ប្រឡាក់អស់លេងហីបាច់ស៊ីមិនបាច់អីទេបើគ្រាន់តែស៊ីក្នុងវេទនាប៉ុណ្្នឹងឯហ្នឹងម្លឹងតែអាណាគេទ្រាំបានណាgọi chất đó nhỉ chất đó ngày đã bân này họ đâm cả miên lôi nào ai mày thật bon nha môi thời chun mai từ vọtទៀតហើយបើគ្មានពេលវេលាអញ្ចឹងឥឡូវដល់ថ្ងៃបងធនាគារបងលុំម៉ូតូទៀតបងខ្ញុំគិតថាពួកយើងយកម៉ែទៅវត្តហ្មងទៅកុំឲ្យពិបាកជូនចុះឡើងម្យ៉ាងទៀតណាគេប្រកាសជាជូនលុយគាត់ច្រើនជាមិនខានទេបងធ្វើអញ្ចឹងមិនកើតទេណាមួយខ្លាចអ្នកស្រុកអ្នកភូមិគេនិយាយដើមទៀតតែណៃនិយាយចឹងក៏ត្រូវមួយយ៉ាងដែរតាបើយកគាត់ទៅដាក់វត្តមិនខ្វះឲ្យអ្នកឲ្យលុយគាត់ព្រោះគាត់អង្គុយនៅលើអាទិសហើយពិការទៀតដឹងតែបានលុយចិត្តតិចតែបងដូចជាអាណិតម៉ែមិនទេអូនចុះយើងមានតែធ្វើបាបគាត់ណាយើងឲ្យគាត់ទៅធ្វើបុណ្យតាហើយបាយចាំមើលទៅណាបើសិនជាបងនេះមិនជូនគាត់ទៅវត្តទេណាគាត់ប្រកាសជាអង្គុយនៅលើអាទេសមើលគេទៅវត្តជាមិនខានទេហើយពេលនោះណាអ្នកស្រុកអ្នកភូមិនេះគេក៏ថាយើងនេះជាកូនមិនល្អទេមិនជូនម៉ែទៅវត្តបងឯងនិយាយត្រូវតែមិនដឹងថាយកម៉ែទៅពេលណាហើយបងខ្លាចតែគេឃើញគេនិយាយដើមហ្នឹងហ្មងអូយហើយចាំអញទៅខ្លាចស្អីសំដីអ្នកស្រុកអ្នកភូមិនោះគេណាគេចាំតែរិះគន់ទេណែបងបាយស្ដាប់តាមខ្ញុំទៅខ្ញុំគិតថាវិធីនេះណាគឺល្អបំផុតហើយអញ្ចឹងធ្វើតាមម្នាក់ឯងទៅអញ្ចឹងខែបុណ្យខែទៀនអញ្ចឹងកុំឲ្យថាមិនបានយកម៉ែទៅធ្វើបុណ្យនៅវត្តចាបងម៉ែបើកូនមិនធ្វើអញ្ចឹងទេអ្នកស្រុកអ្នកភូមិគេប្រកាសជាថាកូនជាកូនមិនល្អខែបុណ្យខែទៀនមិនព្រមយកម៉ែមកវត្តស្ដាប់ធម៌តែពេលនេះកូនបានពេញកតាបកិច្ចជាកូនល្អហើយណាម៉ែម៉ែមិនទៅកូនទេកូនធ្វើគឺត្រឹមត្រូវហើយម៉ែជាបន្ទុករបស់កូនម៉ែឲ្យកូនសុំទោសណាម៉ែកូនមិនមែនយកម៉ែទៅចោលនៅវត្តទេណាមិនយកម៉ែមកចោលទេណាកូនគាត់តែចង់ឲ្យម៉ែបានស្ដាប់ធម៌ដូចគេដូចឯងហើយកូនចង់ពេញកតាបកិច្ចថាកូនជាកូនល្អថាមិនត្រូវបើម៉ែមកវត្តមានអ្នកមានណាគេឃើញម៉ែគេអាណិតម៉ែគេជួយម៉ែណាម៉ែ
តោះបងប្រញាប់ទៅតិចមកអូនភ្ញាក់ទៅផ្អើពេញភូមិទៅតោះ này gì khi bị hai chiếc ăn cái đặc bệnh á nó mới dạy mò môn giận dạy người lòng này chứ đặng ខ្ញុំមិនច្រឡំទេយាយខ្ញុំមកវត្តនេះគឺដើម្បីរកកន្លែងស្នាក់អាស្រ័យ chắc thì dây miên câu này cả hơi bị ăn thiết đi nè tại đương mà nó quán vậy vì chỉ đương thòng mà đà thì tay giấy bị ta nhiều chân giống khai của bạn đó kia này đừng làm quạt tiền lắm កូនមានចិត្តក៏មានហើយគេលែងចាត់ទុកខ្ញុំជាម៉ែគេទៀតហើយគឺជាទឹកមកគុំរបស់គេយកខ្ញុំមកទុកវត្តចោលជីវិតខ្ញុំវាដូចជាចកនៅកណ្ដាលទន្លេចឹង ដើម្បីផលប្រយោជន៍របស់គេពួកខ្ញុំនិយាយអង្វរគេយ៉ាងណាក៏ពួកគេមិនស្ដាប់ខ្ញុំដែរបើនិយាយមិនឲ្យខ្ញុំនៅទីនេះតែឲ្យខ្ញុំទៅនៅណាទៅនិយាយមិនបាច់មើលថែបំរើខ្ញុំទេ សូមឲ្យតែយាយឲ្យបាយទឹកខ្ញុំហូបដូចឆ្កែដូចឆ្មាគ្រាន់តែរស់ទៅបានហើយ thà khiêm cho nghe có ông cha thì con mình chạy bằng vẹn kia thôi đi dây miền con hai nơi bà thiết thế nhưng mà là dây khăn mà miền con được ăn con chân con cắt từ núi miền đang con đai dây là vui là khiêm tới bờ này một tới đã na sẵn muốn được ôm kia vô được cọp cháu tới rồi cuộn như cái miền lời thơ còn sợ như tê nè nè này hãy miền đang rương rau đây bị tê bài à Đăng rước ấy nè té anh mình hưởng ấy mến hãy đang rương của thơ mình đắng ha rương nắng vẽ con chỉ môi mà đai rồi bỏ ấy nhá ngày môn anh khơi cây của ca bỏ con này đôi mình xong rồi chỉ môi mà đai rồi bỏ ấy nè này anh mình trong chạy đăng tí tay ní anh mới tơ bị khu hai pi này không bay đây vào con rồi bỏ anh hay mình tay rồi bỏ anh nhá có cái loan mót đây Hãy bán khơi ấy và bôn anh thơ ấy khá là Bà anh nơi ta cả lại anh ca nghe nè hãy khơi xẹp ấy Mớ phẹp anh nhỏ mớ phẹp ó mà mày khai chất ấy thế Hay anh có phẹp và bôn anh này này ơi can anh ơi đàn anh mới cầm cặp này tới này anh đang ọt tha bộ pôn rồi bỏ anh nhá thứ ba mai rồi bỏ anh nhá cái đăng cục kia bên tầng phum hay ni anh đăng đưa cả thơ bản đăng đó hả hay anh đang ọt ngày môn á mình khơi bộ pôn rồi bỏ anh nó vậy mà đây rồi bỏ anh tốt cái này rồi bỏ mình nè hay mình nhá trong phải chui con na tay mình hiên rồi tha bộ pôn rồi bỏ anh nó cá chna không biết lại na hiên vậy thế hay mình khai đi một bao câu mình nữa từ mình hiên á Mình Nhưng mà đăng rương so mình chui bạp nhưng phòng mà mình nè này anh khơi to lên món và phun được bao ai nhá tục mày cháu là từ 2 ngày mà miền thật còn ma môi ọt ao ôi da anh mơ tơ nó máu nó
tục hà về hà cho là về vật chôm thế ngày một nó sai chê quật đọc ao phun tiếp hai cái đơn con mình nè có ban khơi mấy đắng á bay bóng nương tiếp phong hay đi ai nhặt đăng men rồi còn anh thơ pớ mình nhân từ số đẹp home á cái giấy to cái này tha khơi bóng nương điện lời vọt ní ai do quật ta đã nở nắng được cái chẳng mất hả ណែអូបាទមីងគាត់ថាគាត់ចង់ទៅធ្វើបុណ្យខ្ញុំយកគាត់ទៅតាមមកប្រជុំហ្នឹងឯងមីងចប់ប្រជុំខ្ញុំយកគាត់ត្រឡប់មកផ្ទះវិញតា ôi bật thổ hai nét hai anh miền đăng tham ở đây để bỏ ai nhá con mình lo cái đây đôi kê anh tê hai anh vô con từ tục cho nó vọt ta ban để nam mới thay con ơi cà tê anh chấp từ vô con mà vinh mau mi nhà đặt con đó năn lười nét បាទមីងអរគុណមីងទាំងពីរដែលជួយប្រាប់មីងកាន môi អរគុណឯងណាដែលជួយប្រាប់ ពួកយើងទៅធ្វើការវិញតោះ ប្រាប់យកពីបងទៀត អូនបងរយឆ្លៀតទៅអត់មើលម៉ែផ្លែតឥឡូវនឹងមិនដឹងថាគាត់មិនមកហើយ ខ្ញុំថាគាត់មិនអីទេហើយបងឯងមិនណាគ្រាន់តែបាត់គាត់មកយប់សោះនឹកឯងនឹកម៉េចខ្ញុំគិតថាបងឯងទៅធ្វើការរលុយវិញទៅវាល្អជាងព្រោះថាចិត្តខ្ជុំអីនេះប្រយ័ត្នអត់មានអង្គច្រកឆ្នាំងទៅ បងទៅអត់មើលគាត់តិចតើការងារបងផ្លេចទេហើយណាមួយផ្លូវតែមួយនឹងចេញពីសួរសុកទុកម៉ែបងទៅធ្វើការហ្មង ខ្ញុំថាមិនបានគឺមិនបានទេ អញ្ចឹងបងទៅធ្វើការឯង ម៉ែឲ្យកូនសុំទោសណាម៉ែឲ្យកូនសុំទោសដែលយកម៉ែមកចោលនៅទីនេះម៉ែអត់ហើយម៉ែពិបាកហើយយកមកយកម៉ែទៅផ្ទះយើងវិញម៉ែទៅផ្ទះយើងវិញណាម៉ែណា ម៉ែមិនត្រឡប់ទៅវិញទេម៉ែនៅវត្តនេះមានសេចក្តីសុខជាងនៅផ្ទះយើងឆ្ងាយណាស់កូនត្រឡប់ទៅវិញទៅតែមើលតែប្រពន្ធកូនឲ្យបានសេចក្តីសុខទៅជាពិសេស
នត្រូវចេះបដៅកូនអត់ចេះស្រឡាញ់ឪពុកម្ដាយនិងស្រឡាញ់ម្ដាយក្មេកអត់ដោយម្ដាយខ្លួនឯងបង្កើត ម៉ែខ្ញុំដឹងខុសហើយម៉ែកូនសុំទោសណាម៉ែណាអ្នកចិត្តខាងបានប្រាប់កូនរឿងប្រពន្ធកូនអស់ហើយដែលធ្វើបាបម៉ែទោះបីជាម៉ែមិនប្រាប់ក៏កូនឯងស្មានដឹងដែរម៉ែតែកូនមិនជឿតែពេលនេះកូនជឿហើយទោះបីជាម៉ែមិនប្រាប់ក៏ខ្ញុំស្មានដឹងដែរណាម៉ែណាម៉ែទៅផ្ទះយើងវិញទៅណាម៉ែកូនសុំផងកូនធានាថាលើកនេះមិនឲ្យម៉ែពិបាកទៀតទេម៉ែសុំបងណាម៉ែណាម៉ែទៅផ្ទះយើងវិញទៅជាមួយកូនកូនចង់បម្រើម៉ែចង់ប្រតិបត្តិម៉ែនេះហ៎តែកូនហ៊ានយកម្ដាយយកមកបោះបង់ចោលដូចឆ្កែដូចឆ្មានៅឯវត្តនេះបើឯងនៅពីក្មេងណាម្ដាយឯងហ៊ានធ្វើយ៉ាងនេះដល់ឯងឯងគ្មានរស់មកដល់សប្តាហ៍ថ្ងៃនេះទេម្ដាយពីការប៉ុណ្ណឹងហើយមិនមើលថែទាំគាត់ឲ្យបានល្អទេទៅយកគាត់មកបោះបង់ចោលទៅវិញនេះឆាប់ញាក់ខ្លួនឡើងណាចៅមិនទាន់ហួសពេលទេចៅត្រូវមើលថែទាំគាត់ឲ្យបានល្អកុំជឿសម្ដីអ្នកដទៃច្រើនពេកជាពិសេសគឺសម្ដីប្រពន្ធចៅឯងហ្នឹងត្រូវយកម្ដាយជាធំណាចៅប្រពន្ធរកបានតែម្ដាយដែលខំបង្កើតឯងមកឈាមនឹងថ្លុកនេះរកមិនបានទេចៅឆាប់ញាក់ខ្លួនឡើង បាទអរគុណយាយខ្ញុំនឹងចាំសម្ដីដ៏ល្អរបស់យាយទុកម៉ែសុំបងម៉ែទៅផ្ទះយើងវិញណាម៉ែកូនចង់បម្រើម៉ែចង់ប្រតិបត្តិម៉ែទៅវិញមួយកូនទៅណាម៉ែណាម៉ែ ម៉ែទៅក៏បានតែម៉ែមិនចង់ទៅពេលនេះទេចាំប្រហែលថ្ងៃទៀតទើបម៉ែទៅចឹងតាមចិត្តម៉ែចោះតែកូននឹងមកមើលម៉ែរាល់ថ្ងៃណាម៉ែក៏ខ្លាំងអីយ៉ាងនេះម៉ែកូនទិញថ្នាំមកជូនម៉ែណា ម៉ែមិនអីទេឆាប់ទៅវិញទៅ ม
បងមកទៅធ្វើការវិញហើយហ៎ អត់បានទៅធ្វើការណាតែបងបានតែមើលម៉ែ មើលម៉ែអាឡៃតែមើលម៉ែហ្នឹងទៅក្នុងធំហ្នឹងអស់អង្គហើយហើយចិត្តខ្ជុំទៀតប្រយ័ត្នគ្មានលុយទៅវត្តគេទៅ បងអាណិតម៉ែគាត់ចាស់គាត់ឈឺហើយគាត់ពិការទៀត តែយើងបានឲ្យគាត់ទៅកន្លែងល្អហើយតា បងទៅធ្វើការ ហើយបាយហូបបាយសិនទេ បងហូបពីក្រៅឆ្អែតហើយ យាយកុំកើតអីណាយាយឈាមយាយយាយយាយកុំមកយាយកូនយាយគេមកដល់ឥឡូវហើយយាយណាយាយកុំកើតអីណាយាយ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 កុំកើតអីណាយាយ យាយកុំកើតអីទេយាយ ម៉ែយាយម៉ែខ្ញុំមិនអើយមិនបានក្អកខ្លាំងម៉ែ គាត់ទួទុកតាំងពីម្សិលតែបាច់ទឹកក៏មិនបានអូនលាក់ឈាមទៀត ម៉ែម៉ែមិនអើយម៉ែតោះម៉ែតោះកូនមកម៉ែទៅពេទ្យណាតោះម៉ែណាតោះទៅពេទ្យ មិនដាច់ទេកូនម៉ែសប្បាយចិត្តណាស់តែឃើញកូនฉันหลายម៉ែបារម្ភពីម៉ែស្លាប់បិទភ្នែកចិត្តហើយ ម៉ែក៏មានប្រសាសន៍អញ្ចឹងអីណាម៉ែណាកូនសំទោសកន្លងមកកូនខកកូនល្ងងកូនជឿតាមប្រពន្ធមិនបានមើលថែម៉ែបានល្អទាំងម៉ែឈឺរហូតដល់ពិការតោះម៉ែតោះកូននាំម៉ែទៅពេទ្យណាម៉ែនៅខ្លួនឡើងម៉ែមកប្តីឡើងចេញមួយកូនណាម៉ែដឹងខ្លួនឡើងម៉ែសន្យាថាទៅផ្ទះវិញមួយកូនណាម៉ែដឹងខ្លួនឡើងខាញ់ម៉ែថាទៅផ្ទះវិញមួយកូនកុំមកយកម៉ែទៅផ្ទះហើយម៉ែមិនឯកាទៀតទេម៉ែមិននៅម្នាក់ឯងទេម៉ែកាទៀវម៉ែនេះកាទៀវឆ្ងាញ់កូនទិញយកមកឲ្យម៉ែភាសាម៉ែកូនទិញយកមកជូនម៉ែណាកាទៀវម៉ែថាហើយម៉ែបើកប្តីឡើងម៉ែបើកប្តីឡើងម៉ែ ម៉ែឯងទៅចោលឯងហើយ អត់ទេយាយម៉ែសន្យាថាទៅវិញមួយខ្ញុំគាត់ថាទៅផ្ទះវិញមួយខ្ញុំ ម៉ែឯងគេផុតទុកហើយយកគាត់ទៅទុកដាក់ទៅចៅ តើម៉ែកូនយកម៉ែទៅផ្ទះវិញម៉ែទៅផ្ទះវិញមួយកូនណាម៉ែណា ឲ្យកូនសុំតងណា
Mai đang chui lang mai sân gia tha tên tiền với con mai đang chui lang khách mai tha tên tiền với mấy con mà vô mai thì hơi mai mình ai cả tiền tiền mai mình đâu mình ai cho tiền mai ôi rong vết tên đi sai clean pru con đang không hay on những mai ơi bạc nè nam con cùng à cho con ôi con mơពេលអងហើយអនយ៉ាងម៉ែអើយកូនសោកស្ដាយពេលនាងគ្មានម៉ែធ្លាប់ហៅដូចមុន មិនគួរណាប្រាប់ប្តីកូនឲ្យយកម៉ែទៅវត្តទេ កូនចិត្តអប់ព្រៃមិនដាច់មកប្រឡាយលើញ៉ាំម៉ែអូរងវេទនីជឿតាមប្រពន្ធមិនបានមើលថែម៉ែបានល្អទាំងម៉ែឈឺរហូតដល់ពិការតោះម៉ែតោះកូននាំម៉ែទៅពេទ្យណាម៉ែនឹងខ្លួនឡើងម៉ែមកក្ដីឡើងម៉ែនៅសន្យានិយាយនឹងកូនម៉ែនឹងខ្លួនឡើងម៉ែសន្យាថាទៅផ្ទះវិញនឹងកូនម៉ែនឹងខ្លួនឡើងខាច់ម៉ែថាទៅផ្ទះវិញនឹងកូនក៏មកយកម៉ែទៅផ្ទះហើយម៉ែមិនអាចកើតទៀតទេម៉ែមិននៅម្នាក់ឯងទេម៉ែ ឲ្យតែធ្វើការរកលុយមិនចំគ្រួសារយកមកបងអីផ្សេងបែរជាយកមនុស្សពិការត្រឡប់មកវិញបើមកឯងអ្នកយកមកវិញណាវាយមើលគាត់ខ្លួនឯងទៅព្រោះថាខ្ញុំនេះមើលគាត់ឡើងហត់ទេ Tiếc trong bạn vậy lên chứ đó,ខ្ញុំនិយាយមែនព្រោះថ្ងៃនេះខ្ញុំហត់ខ្លាំងណាស់ ចាប់ពីថ្ងៃនេះទៅម៉ែលែងឲ្យអូនហត់ទៀតហើយពេលនេះម៉ែស្លាប់ហើយម៉ែហើយកូនសុំទោសណាម៉ែ
ចាប់ពីពេលនេះទៅម៉ែលែងពិបាកទៀតហើយ ឲ្យកូនសុំតើឲ្យកូនសុំតើគ្រប់យ៉ាងគឺមកពីកូនកូនមិនគួរណាមិនគួរណាប្រាប់ប្តីកូនឲ្យយកម៉ែទៅមាត់ទេកូនសុំតើម៉ែកូនសុំតើអូនសុំតើពីអូនមិនម៉ែក៏ត្រូវស្លាប់បងអត់ទៅអូនមកណាបងម៉ែកូនសុំតើ ម៉ែជាមនុស្សតែម្នាក់ដែលស្រឡាញ់កូនមិនដែលប្រែប្រួលចូលថែរក្សាម៉ែឲ្យបានល្អគាត់គឺជាព្រះរស់របស់កូនគ្រប់រូប